Hello. Hello. 안녕. Hi. Xin chào mọi người. 다들 들어왔나요? 한빈염염 다시 들어왔어요. 아우. 여러분 안녕하세요. 여러분 안녕하세요. 네, 여러분 안녕하세요. 한빈 토요염염 다시 들어왔어요. 예. 여러분 저녁 다 드셨나요? 네. 오늘은 저는 준비한 야식들 있어요. 이게는 코코넛 캔디인가? 코코넛 캔디예요. 베트남 코코넛 캔디. 그리고 특별하게 제가 제일 힘들었던 찾던 그 라이스 페이퍼 믹스예요. 베트남에 제일 뭔가 과자처럼 많이 먹던 과자예요. 네, 맞아요. 이름은 망장촌이에요. 그리고 오늘 같이 그 치킨 치킨 드라이 치킨, 드라이어 치킨 같이 섞어 먹어보도록 하겠습니다. 그리고 오늘 게스트는 2명이에요. 누구인가요? 누구인가요? 게스트는 나와주세요. 게스트 어디에 있어요? 나와주세요. 네, 게스트 나가주세요. 오늘은 따란. 안녕하세요. 따란. 안녕하세요. 누구인가요? 목소리 바로 들을 수 있죠. 안녕하세요. 화랑이랑 테레. 예. 안녕하세요. 네, 같이 인사해 드릴까요? 네. 둘, 셋. It's It's we. we. 안녕하세요, 템페스트입니다. 템페스트입니다. 예. 후. 네, 여러분. 반가워요. 네, 진짜 보고 싶었죠, 진짜. 저 보고 싶었어요. 아, 오늘은 오늘 덥지 않나요? 댓글 있어요. 화랑 씨. 덥지 않아요. 덥지 않아요. 네. 그래서 오늘 우리가 이렇게 이거 코코넛 캔디예요. 코코넛 캔디. 그리고 이거 라이스 페이퍼 믹스. 뭐가 먼저 드릴까요? 오, 뭐 먹는다고. 먹고 싶은 거 있어요? 뭐 먹는다고 해서 이렇게 왔는데. 네. 뭐가 더 맛있어요? 제가 더 봤을 맛있지. 때 이거 제일 궁금한 것 같아요. 저 이거 진짜 뭔가 맛 궁금해요. 조금 특징 있는 맛이에요. 그래서 형이 아까 라이스 페이퍼 라이스 페이퍼 맞아요. 먹는다고 해가지고 아니 보통 라이스 페이퍼는 뭔가 다른 거랑 이렇게 같이 먹잖아요. 그죠? 근데 라이스 페이퍼만 먹는다고 하길래 뭐지? 이게 뭐지? 이랬는데 기대가 되니까 이거 한번 먼저 먹어보고 싶어요. 빨리. 네. 테레도 그랬죠? 네. 네. 뭐든지 좋아요. 진짜 먹기가 쉽네요, 진짜. 먹기 싫다고? 먹기 쉽다. 먹고 싶다. 먹기 쉽다. 먹고 싶다. 먹고 싶다. 이거 약간 여기. 오, 생각보다 양이 엄청 많네요. 우와. 그럼 물에 넣어야 될 것 같은데 그런 느낌인데. 물에 살짝 불려야 되나요? 물 넣어야 돼요? 물 아니야, 물 아니야. 안 넣어도 돼요? 물 넣으면 약간 말랑말랑해져. 뭐야? 우와, 소스도 있어. 소스. 매운 거야? 와. 냄새가 매운 거 같은데? 매운 냄새 나가. 그럼 많이 넣으면 안 돼? 맞아. 아니, 다 넣으면 맞아. 왜냐면 그래? 이거 세트라서
한 번 먹으면 다. 우리 맞아 우리 준비하면서 네. 그거 얘기해볼까? 우리가 왜 이렇게 머리를 꽁꽁 숨겼는지. 네, 화랑 소개해 주세요. 네 사실 저희가 이제 다음 활동을 준비하기 때문에 이렇게 머리를 꽁꽁 숨기고 있는데요. 저희가 딱 우리 아이분들을 위해서 이렇게 깜짝 선물로 뭔가 나타나고 싶어서 예. 이렇게 꽁꽁 숨겼습니다. 네. 그러니까 많이 기대해 주셔야 돼요. 알겠죠? 아, 예. 이거 그리고 진짜 오랜만에 내가 이거 안 먹어서 가지고 지금 먹고 싶어서 한번 찾아봤어요. 여기 있어. 굉장히 어렵게 써는데 맛 어떻냐? 나도 궁금해요. 아 형도 잘 기억이 안 나구나. 맞아. 그거 먹고 싶은 맛인지 아니면 새로운 맛난지 모르겠어요. 안 덥냐고 물어보시는데 네, 네. 덥지 않습니다. 지금 추워요. 지금 추워요, 진짜 네. 여러분 추워요. 추워서 이렇게 입고 있는 거예요. 이렇게 어떻게 그 거위 거위? 거위? 가위요? 여러분 잠깐만요. 뭐야 또 있네? 뭐야 이거? 이거 오이. 일단 휴지. 손 묻었네. 묻었어. 냄새. 이 독일가의 특징. 음. 특징 냄새. 특징한 냄새고요. 형 근데 이거 음식 소개를 안 해줬잖아요, 형이. 오이. 괜찮아. 오이. 오이. 음식 이게 무슨 음식이에요? 이 이름은 bánh tráng 망장초? bánh 망자초. 망자초. bánh tráng 망장초. 어. 오케이. 오, 발음 망장초. 괜찮네요. 진짜요? 진짜. 망장초. bánh 망자초. 피빵 bánh 망장초. 초. 맞아. 망장초. 오, 발음 오케이, 좋네요. 여러분 발음 좋죠? 네, 기억했습니다. 예. 해놓고야지. 근데 뭐였지? 근데 어려워요. 발음이 망장초. 베트남어 발음. 오. 망장초. 맞아요. 누가 이렇게 영어로 써주셨네요. 진짜? 맹장초. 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 오케이. 자. 오. 밑에. 맹장초. 머리카락 공개요? 안 되죠. 에이. 저희 또 나중에 깜짝 선물로 이렇게 뭔가 예. 여러분 서프라이즈를 시켜드리기 위해서 맞아요. 이렇게 딱 하려고 꽁꽁 숨기고 있습니다. 네 절대 안 됩니다. 무슨 궁금하시더라도 조금만 기다려주세요. 진짜 예. 조금만 기다려주세요. 조금만 기다려주세요, 진짜. 진짜 조금만 기다려 부탁드립니다. 진짜 맞다. 곧 빨리 나타날 거예요. 사랑합니다. 이거 같이는 네. 우리 치킨 드라이예요. 치킨 드라이요? 치킨 드라이 한번 먹어보세요. 손으로요. 손으로 뭐? 닭 말린. 닭 말린. 닭 말린. 닭 말린. 네. 육포 같은 느낌이네요. 맞아요. 그런 육포 같은 느낌의 닭 말린 거라고 합니다. 이건 이름이 뭐예요? 호가. 맞아요. 호가 제가 한번 먹어보겠습니다. 예. 같이 먹을까요, 테리 씨? 맛있지? 먹었네. 맛있지? 진짜 손이 가는 맛이야. 맛있네. 계속 먹어도 있지. 맛없다고 하는데 맛있네. 진짜요? 맛있네 이거. 어때요? 맛있다. 와, 진짜 맛있네요 이거. 오. 뭔가 집에서 야식으로 많이 먹어요. 누나 한 입만이라는 댓글을 봐가지고 진짜 자 보여드리고 싶은데 못하네요, 진짜. 진짜 열다. 이렇게 진짜 없는 거였구나. 이렇게 해서 쉐이크? 뭔가 같이 이렇게 섞었는데 그게 네네. 너무 많아서 맞아서. 양이 많아서 네네네. 이렇게 섞어야 되나? 해줘. 모르네요. 이렇게 될 수 있어. 형 이거 베트남 음식이냐고 물어보시는데 사람들이. 맞아요.
베트남 야식이에요. 야식이에요? 네. 아, 이게 그때는 학창 시절 제일 많이 먹는 야식이에요. 그러면 이거 합친 거를 뭐라고 해요? 합친 초. 네, 맹장초랑 맹장초. 아 맹장초? 그냥 그렇게 맹장초. 아 오케이 맞아요. 약간 비빔밥처럼 우리 아. 한국에 약간 맛있는 어. 거 다 넣고 그래서 먹어요. 그런 거. 네. 오 맛있겠다. 기대되는데. 이거 혹시 고추도 제가 먹는 지금- 거예요? 고추 먹을 수 있어요. 근데 매워요. 아 그러면 이따 아, 가위바위보에서 더 가위바위보에서 잘할까? 진 사람이 하나씩 먹을까? 오. 어때? 바로 이 말할 줄 알았어. 아 일단 이거 먹어보고 아 뭔가 덜 매운데 싶으면 가위바위보 진 사람이 하나 먹어보자. 고추? 그리고 맛 설명을 하는 거야. 어때? 괜찮지? 짜릿하겠다. 괜찮지? 짜릿하지? 좋아요, 좋아요. 오케이, 여러분 기대해 주세요, 진짜. 언제 되겠지? 곧 되겠지? 네, 댓글 한번 읽어볼까요? 왜 다들 후드를 쓰고 있어? 라는 댓글을 봤는데요. 네, 추워서요. 다시 한번 말씀드리는데 저희가 이제 춥습니다. 아, 추워서 입고 있어요. 네. 네, 저 매운 거 잘 못 먹어요. 근데 매운 거 좋죠. 아, 맨날 그 맞아. 같은 거 먹고 마라탕인가? 아. 마라탕 맨날 시켜 먹고. 맞아. 매운 거 못 먹는데 왜 마라탕 먹고? 나도 그냥 진짜 그렇게 궁금했어요. 매운 거 진짜 못 먹어. 어. 나는 매운 걸 좋아하다 보니까 음. 약간 연습했어. 연습. 매운 거 이제 잘 맞아. 먹으려고 약간 연습했어. 맞아. 안 먹으면 저는- 아까워잖아. 그래서. 전 불닭을 되게 좋아했거든요. 맞아. 그래서 맞아. 그래서 막 잘 먹고 싶어서 연습하고 그랬지. 맞아. 불닭 베트남에서 불닭 있어. 불닭 진짜요? 너무 유명해. 한국 불닭? 한국의 불닭. 그래서 제가 한 번 먹었는데 그때 매운 거 잘 못 먹어 그때. 근데 너무 맛있어요. 아. 맛있는데 맛 매워요. 음. 그래서 연습하고 지금 완전히 매운 거 잘 먹어요. 나는 불닭 먹을 때 항상 우유를 먹어요. 우유가 없으면 안 돼. 우유 맞아. 매운 거 먹을 때 먹으면 우유 먹으면 진짜 사라져. 그런가? 진짜 매운맛 사라져. 그렇지. 우유 먹으면 진짜 아주 좋습니다. 네. 불닭 그래서 요즘에는 잘 안 먹지만 매운 음식은 되게 좋아해서 뭐 실비김치도 한번 먹어보고 싶기도 하고. 뭔지 알아요? 실비김치 알아요? 그 뭔가 매운 엄청 매운 엄청 매운 김치 너 들어봤지? 그 진짜 소스 엄청 맞아. 많아. 실비김치 아시나요, 여러분? 실비 김치. 그것도 한번 먹어보고 싶고요. 막 매운 거 되게 뭔가 좋아해. 그리고 이것도 말씀드려야겠네. 내가 불닭 먹을 때 항상 뭔가 그 조합해서 먹는 게 있어. 뭐 있어요? 저는 마요네즈를 너무 좋아해가지고 불닭에다가 마요네즈를 조금 뿌려. 그 다음에 치즈를 올리고. 뭔지 알죠? 그래서 불닭 치즈 버전이 나가죠. 그치. 그쵸. 그리고 삼겹김밥. 삼각김밥. 삼각김밥을 올리고 이렇게 비벼서 먹으면 맛있죠 당연히. 한번 형도 같이 먹어봅시다 우리. 베트남 음식 소개해 주잖아요. 나도 한국 음식 소개해 줄게요. 그래. 오케이. 된 것 같죠? 어떻게 된지 잘 모르겠어요. 아직 안 열려가지고 열어볼까요? 이제 시작인가요? 지금 시작이네. 맹장초. 와, 맹장초. 열심히 흔든 보람이 있어. 예, 보람 있어요. 맛있겠다. 땡큐. 예. 먹어보세요. 한번 먹어보겠습니다. 예. 누구 먼저 먹을래? 누구 먼저 먹을래? 젓가락 이렇게 됐어. 괜찮아. 문에 다 그래. 누구 있어? 다 그래. 땡큐. 내가 있어. 내가 먹어볼게 한번. 예. 좀 이게 튀긴다. 맛있을 것 같은데? 느낌이 좋아. 느낌이 좋아. 진짜 매워 보여. 어때? 나도 궁금하다 진짜. 화랑도 먹어볼래요?
파랑도 먹고 음. 파랑도 먹어볼래요? 저 한번 먹어보겠습니다. 괜찮은데? 괜찮아. 먹어볼게요. 먹어보겠습니다. 저도 먹어보겠습니다. 와, 괜찮아? 와, 근데 이게 좀 식감이 독특해가지고. 음, 음. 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 이거 계속 씹어야 돼. 더 씹으면 더 맛있어. 근데 맛을 좀 그냥 설명드리자면, 오랜만에. 아 이거 설명하기 좀 애매하네. 어려워. 우리 한국에는 없는 약간 향신료라서 맛 설명이 좀 어렵다. 형이 좀 해주면 안 돼요? 어떤 거랑 비슷했는지 한국 음식 중에서. 한국 음식 좀 없는 거 같은데. 아 비슷한 게 없지. 비싼 거 없는 거 같아. 네, 뭔가 식감이 식감을 설명 못하는데. 아 이거 식감을 설명하기도 좀 라이스 페이퍼를 씹으면 이런 느낌이 날 것 같아. 라이스 페이퍼 씹은 느낌인데 네. 근데 너무 라이스 페이퍼만 평소에 라이스 페이퍼만 먹으면 약간 맛 없잖아요. 네. 그냥 맛 없는 맛. 그래서 이거 약간 그 식감인데 맛 너무 많아요. 그치? 맞아. 이거 조금 맛을 설명하기 좀 하고 달콤 새콤 달콤 짭짤 달콤 새콤 짭짤 짭짤. 살짝 매움. 매운 여러 가지 맛있어요. 그래서 저희 학창 시절에 이거 많이 간식으로 먹었어요? 많이 먹었어요. 영상을 보니까 이게 수염 같네. 수염 같네요. 뭐하냐? 수염 났어 수염. 빈수염. 깔라맛이 넣으면 더 맛있어요. 더 맛있어요. 음. 깔라맛이 알아요? 깔라맛이 이거 약간 즙 같은 건데 맛있어. 알아. 그거 너무 맛있을 것 같아. 이 음식은 막 그렇게 맵진 않는데요. 맵지 않네요. 아 맛있네 이거. 너무 맛있는데요. 먹어. 많이 먹어. 네 이거 오래 씹어야 돼. 오래 씹어야 돼. 이게 뭐지? 이거 닭고기인가? 이거 소고기 말린 소고기야. 아 이거는 소고기. 아또 아까랑 색깔이 다르네. 고추인 줄 알았는데 아니었네. 가까이서 좀 보여드릴게요. 이렇게 생겼습니다. 이렇게 했나? 그 뭔지 알지? 유튜브 보면 이렇게 손 이렇게 해가지고 그거 있잖아. 그 얼굴을 가리는데 얼굴을. 얼굴 가야 돼? 이렇게? 얼굴 투성이 맞아가지고. 오케이. 나 얼굴 네. 얼굴 가려야 돼. 이렇게 생겼습니다. 네. 뭐야 오랜만이야. 이 맛은 오랜만에 먹어가지고. 오래 씹으면 이게 말랑말랑해지네. 맞아. 메추리알과 함께 먹어야지 맛있대요. 메추리알? 메추리알 없는데. 좋아. 괜찮아 난 이 정도도 좋아. 맛있네. 무슨 맛인지 궁금해요. 내가 잘 드셨는데 달콤 새콤 살짝 매움 짭짤 그걸 또 뭐 있어져요? 뭐 있어? 매운말 했나? 했어. 매워 했어. 매우 달 신맛 없다. 신맛은 없지. 신맛 없지 그치? 근데 이거 너무 맛있는데요? 더 먹을까 좀만? 많이 먹어요. 약간 젓가락 넣기가 좀 살짝 어려워. 맞아. 근데 젓가락밖에 없어요. 뭔가 손으로 먹어요. 손으로 먹을 수 있는데 근데 너무 잘 흘리잖아요. 손을 뭐 그냥 손으로 먹고. 자꾸
막 허랑이 형저 패딩 벗으라는데 네. 우리 아이분들 절대 벗길 수 없어요. 아 그러면 아래만 이렇게 조금 뺄까? 사실 나도 좀 더워. 아 그래요? 너좀 가려줘. 이걸 열어 형. 이걸 열어 이거 아, 이걸 열어. 미디어. 아까 추워서 그런. 아 나 너무 더워. 아 괜찮아. 이렇게? 응. 벗어도 되지 이건. 그치? 괜찮지? 괜찮지? 그거 갑자기 개풍 막 싸지 말고. 아니 안 되지. 이거. 여기 옆에 눌러요. 아 옆에 눌러? 오케이. 오케이. 스파이더맨의 슈퍼맨인가요? 네 맞죠. 슈퍼맨 그런 느낌이에요. 아 이거 그 맹양초 맹장초 맹장초. 냉장초 먹고 슈퍼맨 됐습니다. 아. 맛있어요. 스파이더맨. 조금만 더 먹고 이야기 좀 하면서 네. 맞네. 내가 너무 홍보하는 것처럼 이야기했네. 아 그만큼 음식이 맛있어가지고 쇼핑 줘야겠다. 배트맨이에요. 아, 배트맨이요? 검은색 배트맨이고요. 그렇죠. 아 모자가 분리가 안 되냐고 하시는데 안돼. 네, 테레가 안 된다고 합니다. 그냥 있어. 그래서 오. 보고 있는 형들이 불안해할 거야. 안돼 하나. 이제 다른 형들이랑 애들이 보고 있을까요? 불안해하겠지. 막 알아가 그만 안 돼. 그치. 언제 돌아올 거야? 아 조금만 기다리세요. 이번 여름은 저희가 책임집니다. 이번 여름이 맞습니다. 민트 초코 소스. 민트 초코 소스요? 어떤 거? 민트 페퍼. 초코 알죠? 알지. 근데 이거요? 이거 라이스 페이퍼 민트 초코 소스 같이 먹을 거예요. 아니 그냥 소스만. 아 소스. 뭐야? 여기서 먹으면 먹을 수 없어. 왜 먹을 수 없어? 민트 초코랑 안 맞을 것 같아. 그거 같긴 하다 야. 네. 민트 초코랑은 조금 쉽지 않을 것 같아요. 조합이. 네. 먹지방 왜요? 그만 먹을까요 저? 아이고. 우리 아이분들은 저 아이분들 진짜 주고 싶은데 같이 먹어야 되는데 안 되네요 진짜. 아 조금만 스포해 달라고 하시는데 저 그럼 저희 혼납니다. 예 맞아요. 스포하면 지금 feel like 이제 돌아올 수 없어요. 네, 맞아요. 저희가 혼나길 원하신다면 오 아니 이거 장난 아닌데? 이따 숙소 가서 더 먹어야겠다. 우리 그럼 다음 음식으로 다음 음식으로. 넘어갈까? 네. 뭐에 맞아 먹어요? 그럼 나 한 입만 더 먹을게요. 좀 영상이 있는데 그치? 한 입만 더 먹고 이 음식은 마무리하겠습니다. 네. 맛있었습니다. 마무리 되었습니다. 네, 숙소에 가서 너무 맛있었습니다. 고맙습니다. 진짜. 네. 네. 형 이것도 따로 또 설명을 이거 그냥 따로 또 먹어보면 안 돼요, 정말?
이거는 먹을 거 없네. 네 이거 먹을 거 이거는 지금 거의 다 고추 마른 고추이지만 근데 제가 그때 제 엄마가 보내주던 그 치킨 마른 고기예요. 아 이게 그거예요? 이거 그거요. 아. 그래서 많이 먹어요 제가. 아. 그러니까 막 심심할 때 아니면 약간 공부할 때나 그런 거 같이 먹으면서 공부해요 제가. 그래서 이렇게 생길 거예요. 지금 다 고추이지만. 네, 그래서 아까 화랑이 고추 보니까 그래서 이따 도전하는. 어? 내가 도전한다고? 아니 가위바위보 하는 가위바위보 거야? 하는 거. 아, 도전이었어, 근데- 내가? 근데 그거 만약에 너무 매울 수 있으니까. 그래서 지금 캔디 먼저 먹을까요? 아 캔디 먼저? 캔디 먼저. 알겠습니다. 그래서 이렇게 좋다. 마지막 마지막에 재미있는 거 오케이, 오케이, 오케이. 마지막에 가자. 그러면 이거 어떻게? 이거는 코코넛 캔디예요. 코코넛 캔디. 네, 베트남 이름은 깨우즈어. 깝즈. 깨우즈어. 깝즈. 네, 깨우즈. 캔디. 즈어 코코넛. 아. 네, 맞아요. 깨우즈. 깨우즈어. 깝즈. 어, 쿨한데 약간 뭔가? 약간 랩처럼. 깝즈. 깨우즈. 어, 깝즈. 깨우즈어. 머리를 어. 깎죠. 아, 깝즈. 와, 깨우즈어. 깝즈. 아, 옆에 다 랩 라인이라서 약간 멋있네요, 진짜. 깨우즈어. 코코넛 캔디의 말해도 약간 랩 느낌이 나요. 깝즈. 진짜. 한번 먹어봅시다. 맛이 다양하네. 맛이 맞아요, 맛이 다양해요. 옆으로 떠는 건가? 응? 가위 필요한가? 가위. 가위? 깝즈. 예스. 어떤 오케이. 색깔 먹을까요? 저는 초록색 한번 먹어보겠습니다. 초록색, 네. 초록색. 어? 초록색 뭐 있죠? 다 똑같은 맛인가요? 아닌 것 같은데? 아닌가? 오, 맛 조금 달라요. 달라요? 네. 그러면 아 이거 한번 먹어볼게요. 오. 자 그러면 먹어야지 나도. 네. 나 이거 옛날 한빈이 먹어. 맞아. 맞아. 다 먹는 줄 알았구나. 먹는 방법 알아요? 아니 이렇게. 맞아. 이렇게 빼고 풀려고 했는데 안 되네. 먹을까요? 오케이. 어때? 코코넛 맛이네요. 응? 음. 달달하네. 이거 안에 알맹이 들어있고. 뭐 왜요? 일단 일단 식감은 짭짭. 카라멜. 식감은 카라멜. 카라멜. 식감은 카라멜이고 맛은 코코넛 맛입니다. 진짜 그냥 코코넛 맛이에요. 다들 아시는. 갑자기 어. 좀 약간 좀 뭐라 해야지? 매운 거? 짠 거 먹다가 이거 먹으니까 갑자기 단맛이 확 오네. 너무 맛있는데 이것도? 근데 이거 겉에 약간 비닐 같은 게 있어. 이것도 보여드려야겠다. 보여드릴게요. 겉에 이렇게 라이스 페이퍼로 뭔가 감싸져 있어요. 뭔가 이렇게 페이퍼 같은 걸로 이렇게 감싸져 있습니다. 그래서 먹어도 괜찮아요. 이거는 잘 녹는 것 같아요. 맞아요. 그죠? 맞아요. 맞지? 라이스 페이퍼처럼. 그렇지. 라이스 페이퍼처럼 뭔가 라이스 그런 것 페이퍼도. 같습니다. 맞아요. 이것도 맞아요. 같이 먹어볼게요. 아니 나 옛날에 이거 한비 형이 날 줬을 때 먹었을 때 이게 플라스틱이 있는 거야. 플라스틱이 나 근데 이거 그냥 먹는 거 줄 알고. 맞아요, 여러분. 근데 이 상태 먹었어 나는. 이거 밖에 플라스틱이 있고요. 그래서 플라스틱 안에 이렇게 빼야 돼요. 근데 테레랑 그냥 그대로 입에 들어갈 거예요. 그리고 내가 그래서 소리가
쫙쫙쫙 뭐지? 뭔 소리? 그래서 맞아? 그 소리 맞아? 형 이거 안 맞는 것 같은데. 그래서 이렇게 나가서 이렇게 플라스틱에 나갈 거예요. 그래서 미안해. 그래서 지금 아까 대회 막 그럴 때 약간 조심 그거 빼야 돼. 맞아. 말했어요. 그래서 나 그 빼고 나서 이제 의심을 했단 말이야. 뺐는데 여기 비닐 같은 게 뭐가 있는 거야. 나 이것도 까야 되구나. 한빈이 왜 이걸 안 해주는 거야. 그래서 난 깐 다음에 먹었지. 깔 필요 없어. 근데 그랬더니 한빈이 형이 깔 필요 없어. 그냥 먹어도 돼. 이래가지고 되게 신기했었어요. 먹어봤구나 전에. 난 처음 먹어본 것 같아. 아 그래? 이거는 근데 다들 씹지 말라고 하시는데 씹지 말고요. 그래? 뭐예요? 모르겠어요. 씹지 말라고 하시는데 왜? 뭔가 입에 붙어서 내가 그런 말해? 맞아요. 그 베트남에서 이런 코코넛 캔디가 두 개 있어요. 모양 두 개 있어요. 네. 하나는 씹으면 이가 아파요. 아 진짜요? 뭔가 씹으면 약간 너무 딱딱해서 딱딱하게. 그래서 계속 씹으면 안 되고 그냥 천천히 먹다가 계속 놓을 거예요. 그런 맛이 점점 뭐지? 놓을 거. 녹는 거? 녹는 거예요. 그래서 그것도 하나 있고 이거는 부드러워요. 이거는 부드러워요. 부드러워요, 진짜. 이거는 씹어도 잘 씹힙니다. 네, 여러분 딱딱하지 걱정하지 마세요. 다들 핸드폰 생겼냐고 여쭤보시는데 일단 이거는 팀폰이고요 저희. 왜 팀폰이에요? 팀폰이고요. 네. 잘 아시겠지만 네. 그렇습니다. 생각해보니까 코코넛이면 화기 형이 못 먹네. 아 진짜? 응. 형 뭐 먹어? 응, 못 먹네. 누구? 화기 형. 코코넛 알러지 있어? 그렇지 않나? 아니? 아닐걸? 아니야? 형이 잘 먹어. 그렇게 알고 있었지? 형이랑 알러지 없어. 아마도? 그래? 아마 그때 나와도 그때 없을걸? 너뭐 그 에피소드 있어? 그 얘기? 아니 그때- 그래 그냥 안 좋아하는 걸지 않아? 뭔가? 뭔가 형이 형 이거 먹을래요? 뭐야? 코코넛 그래서 안 먹을게. 안 먹을 거 이거. 그런 느낌인 것 같아. 아 이거 딱딱하지 않아요. 부드럽습니다. 딱딱하지 않나요? 그러니까 치아 걱정 안 하셔도 돼요. 네. 아 맞아. 이거 두 개 있어요. 이거 두리안 맛. 두리안? 두리안 맛. 두리안 잘 두리안 먹는 두 개밖에 사람이 있어. 없어? 근데 이거 파란색 없어요. 그래서 먹어보세요. 두명 먹어보세요. 두리안이요? 두리안. 그 두리안? 두리안 잘 먹었지. 그치? 잘 먹냐고요? 잘 못 먹겠지? 아니면 잘 못 먹어? 아, 네 너무 많이 먹어가지고 지금 힘드네. 그치. 천천히 해주세요. 천천히 씹어요. 그래 그러면 물 한 잔 마시고. 그냥 천천히 먹어요. 천천히 먹어요. 천천히. 아 괜찮네요. 자 그럼 두리안으로 넘어가 볼게요. 테리 씨 한번 두리안 도전. 도전 우리 도전이지? 도전. 도전해보자. 코코아 캔디 먹을 때마다 찐끈적끈적해서 손으로 잡아당겨야 해요. 아, 근데 냄새는 안 나. 또 봐봐. 냄새는 안 나. 냄새 안 나. 아마 안 내. 안 내는 거. 이거 먹고 하면 막 냄새 나는 거 아니야? 이렇게. 일단 이거는 그 맛이야. 테레 두리안 못 먹어요, 여러분. 저는 근데 나 왜 다 똑같은 맛으로 느껴지지? 진짜? 아니 두리안 맛 진짜 냄새 진짜 세. 아 그래? 그래서 내가 도전했지. 근데 맛이 다 똑같은 거 같은데. 진짜? 다른 거 못 느끼겠어. 그 제일 느끼는 애. 야 진짜? 제일 지금 느끼고 있어. 그 정도야? 진짜. 많이 별로야 테라? 됐어. 야, 빨리 먹어야 돼. 왜 어때요? 물 마셔 설명해주세요. 테리야 물 마셔. 어떤 느낌인지. 이거 쾌쾌한 냄새. 그렇게? 꽤 하는 거래. 약간 유쾌하지 않는. 좀. 형 진짜 맛이 안 나? 나는 그냥 맛이 다 똑같은 거 같아.
이형 지금 코가 막혔나 보다. 그런가? 와 여러분 근데 막 냄새가 나요. 아 그래? 테레 옆에서 테레 두리안 캔디 먹으니까 맛이 나요. 맛있네. 실제 두리안 못 먹겠다. 그치? 먹어봤냐? 먹어봤어? 안 먹어봤어? 와, 나 먹어보면. 나 안 먹어봤다. 근데 두리안 만약에 우리 숙소 도착하면 한 달 계속 그 냄새가 나. 그러면 그러면 한빈이 형 침대 밑에 숨겨놔야겠다. 아 진짜? 나 두리안 좋아하니까. 두리안 좋아해서 괜찮아? 아, 진짜? 괜찮지. 그래 두리안 사기가 힘들어. 아 그래? 그러면 밑에 그 치두부 어떠야 돼? 아 치즈 두부? 치즈 두부 뭐예요? 치두부. 아 취두부. 취두부 그 중국 음식이지? 맞아. 그쵸. 그 두부를 그 이제 두부를- 살짝 절인 거예요. 맞아. 그랬는데 아, 맞아. 역합니다. 냄새가. 이 색깔이잖아 거기. 맞아. 곰팡인가? 이 색깔 아닌가? 아니지. 이 색깔 아닌가? 이 색깔이면 먹으면 안 되는 거 아니야? 아, 근데 그 두부 중국에서 너무 유명한 두부 아니야? 그치. 맞지. 아 먹고 싶은 사람도 많고. 저도 도전해 보고 싶어요. 먹어보고 싶지 먹어본 적이 없어서. 그래서 궁금해요. 제가 세상에 있는 음식을 한번 먹어보고 싶어요. 진짜 다. 정말 맛있네. 그러면 나 이거 단 거 너무 많이 먹어서 빨리 다음 걸로 넘어가고 싶어. 다음 거 거 있어? 입까지 이거 먹고 싶어. 챌린지 고추예요. 아 일단 나 이거 살짝 먹어보고. 근데 그건 맛있어. 아 맛있어. 야 그냥 뭐 네? 맛있어 이거. 맛있는데 저희가 지금 뭘 할 거냐면요. 이렇게 고추가 엄청 많아요. 그 저희가 3명에서 가위바위보를 해서 진 사람이 이 고추 하나를 먹을 겁니다. 그러면 시작해 볼게요. 네. 가위바위보 해야 되나요? 가위바위보 할까? 먹어볼래? 어떤 거? 아 혹시 먹어보고 싶은 사람? 고추. 나 먹어보고 싶지? 아니. 나 많이 먹었어 그래서. 상관없어. 가위바위보 할까? 가위바위보 할까? 형 근데 매운 거 잘 어떤 먹잖아. 분이 네. 다시 한 번만 보여달래. 아 다시 한번 보여주세요. 고추입니다. 이렇게 생겼어요. 고추입니다. 네. 그러면 저희가 가위바위보를 해서 한번 먹어볼게요. 준비됐어요? 이렇게. 안 내면 진 거 가위바위보. 엔사. 먹어볼래요? 먹어볼래요? 네 골라줄게요. 아니 어떻게 둘 다 빠를래 근데? 하? 어떻게 둘 다 빠를래? 빠르래. 운이 안 좋네. 어떻게 둘 다 같은 걸래? 나 먹고 싶지? 아니, 먹고 아니, 싶어서 그래. 아니야 내가 고를 거야. 아 진짜? 아 그래? 고르세요. 어. 아니 어떻게 근데 같은 걸 내고 막 내가 어떻게 줘? 말이 안 모르겠어. 되잖아. 모르겠어. 여부 어때요? 여러분 댓글 달려주세요. 화랑 먹을지 아니면 다시 할까? 화랑 약간 억울할 것 같아요. 아니 나 이거 먹어볼게. 이걸로 먹을게요. 저는 큰 걸로. 저는 또 큰 걸로? 제일 큰 걸로 한번 먹어볼게요. 와. 원래 아예 도전하고 싶었어 진짜. 한국 그 말 중에 작은 고추가 맵다라는 말이 있어요. 맞죠. 그죠? 그러니까 큰 고추를 한번 선택해 보겠습니다. 자 그럼 와우. 먹어볼게요. 진짜요? 자, 제일 큰 겁니다. 진짜요? 한번 먹어볼게요. 베트남 고추 맵다고 먹지 말라고 하는데 아. 왜 겁을 주고 그래요? 형 생각보다 안 매워. 약간 그치, 많이 생각보다 안 고추라서. 맵지? 한번 먹어볼게. 많이 고추라서. 먹을게요. 먹고 자리 앉겠습니다. 네. 네, 약간 잘 먹을 것 당당하게 먹었네요. 괜찮아요? 생각보다 안
혹시 매워? 다 삼켰어요? 다 삼켰어? 와, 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 와. 짜릿해요? 매워요? 아 짜릿한데요? 좋네. 아 맵네. 아 맵지? 근데 생각보다 맛있어. 맛이 안 나? 맵긴 한데 응. 아 맵긴 한데 생각보다 괜찮아요. 아 아닌가? 되게 점점 안 매워요. 저 매워져요. 그런 맛이라서. 아 형 그냥 먹네. 그냥 먹네. 형 가위가 먹은 거야? 저기 가위바위보 할 필요 없었는데. 형이 나랑만 가위바위보. 그러니까 가위바위보 할 필요 없었네. 그치? 아랑이 형이 나 한 번 더 가위바위보 해볼까? 응? 한 번 더 해볼까? 그럼 화랑 테레 나 한번 한번 복수 해볼래요? 오케이 나 복수전. 오케이 나 복수전. 나 아 심리전 안 돼. 가위 심리전 안 낼게. 돼. 아 심리전 안 돼. 낼게. 심리전 안 돼. 이미 걸었어. 이미 걸었어. 심리전 안 돼. 저는 가위를 재밌어 내겠습니다. 재밌어. 와 재밌어. 와. 심리전 안 돼. 저는 가위를 내겠습니다. 안 내면 거 가위바위보. 하위 냈다며. 전 이번에 진짜 가위 내보겠습니다. 진짜? 진짜로 진짜로? 가위 내보겠습니다. 안 내면 진거 가위바위보. 이번에 진짜로 가위 내보겠습니다. 오케이. 진짜. 난너 잘 알아. 세 번째 판에는 알지. 안 내면 거 가위바위보. 와. 야 한번 먹어봐 너. 먹어봐야 돼 이거. 아 카메라 옆에서 아까 하는 여러분과 팬분들이 보여주는 한번 먹어봐. 어떤 고추 선택할지. 아이고. 저는 네. 작은 거 선택할 거예요. 이거요. 아 너무 작지 않나요? 이거 할게요. 음. 엄지 손가락만 해. 한번 먹어봐. 아 작은 거 먹네? 네? 작은 거 먹어. 뭐 먹어. 아니야. 저게 다 보이거든요, 여기로? 다 보이지. 다 보이지. 자, 갑시다. 이거 봐. 하나, 이거 봐. 둘. 아예 당당하게 먹어. 오케이, 당당하게. 당당하게 먹어야지. 하나, 둘, 셋. 맛있네요. 안 돼. 아, 진짜 재미없다. 바로. 재미없다. 진짜 재미없다. 재미없어. 진짜 재미없다. 맛있다. 재미없어. 맛있다. 진짜. 아니 진짜 도전해야지. 재미없다. 도전해야지. 왜 그래요? 어? 도전해야지. 먹어봐. 아 진짜 한번 먹어봐. 먹어봐. 근데 맵지? 아니야 이거 아니야. 맵지 자 않지? 슬슬 옵니다. 슬슬 와요. 지금 매워요? 매워하시는 거예요 지금? 약간 생각하고 있는데? 지금 매워하시는 거예요? 연기인가? 매운 적인가? 매운 적? 지금 매워요 혹시? 매운 적인가? 혹시 매워요? 매운 거 좋아하신다고. 혹시 매워요? 매운 거 좋아하신다고. 너무 맵네. 매워? 맵네. 맵네. 아 맵네 말고 맵네. 맵네. 아 맵네. 아이 테레 매운 거 진짜 잘 먹어요 여러분. 잘 먹어요. 맵네. 맛있다. 아유 형. 잘 먹네. 고추가 왜 집혀? 아이씨. 맵네. 매우면 캔디 먹을 수 있어요. 매우면 캔디 먹으면, 먹어야지. 아 오늘 베트남 음식 아주 맛있었습니다. 네 맞아요. 여러분 그러면 궁금하신 거
혹시 궁금하신 거 있나요? 있나요? 저희가 댓글 달려주세요. 댓글 달아주시면 성심성의껏 온 마음을 다해 답변하겠습니다. 각 잡지 말아줘. 각 잡지 말아줘. 각 잡는 거 아니에요. 아니고요. 댓글 달아주시면 성심성의껏 답변하겠습니다. 저희 궁금하신 거 있으시면 저거 초콜릿 있어요. 초콜릿 맛. 초콜릿 맛 있어요. 괜히 초콜릿 맛. 아, 있어요. 초콜릿 맛이에요? 초콜릿 먹. 초콜릿 먹. 맛있겠다. 자, 쌀국수 좋아하시냐고 물어보는데 저 쌀국수 진짜 좋아합니다. 좋아요. 저 국물 정말- 냄새 진짜 좋아요. 네, 국물이 정말 맛있어. 그리고 형 그 밥 있잖아요, 밥. 밥. 베트남 밥. 뭐였지 이름이? 금장. 그 무슨 밥 있었는데 되게 맛있었어. 알아요. 그 말린 밥. 바삭바삭한. 되게 맛있어. 그때 저희 빌라에 보여주셨던 그 밥인가? 쌀과자 같던 거. 그거. 맞아요. cơm cháy 화랑 너무 맛있대요. 멋있었어요. 짤. cơm 금. cháy 금찰. cơm cháy 차봉. 메인. 가초. 메인 가초. 맹장초. bánh 맞아요. 맹장초. 맹장초. 잘 기억하네요, 여러분 진짜. 왜냐면 이따 또 달라고 할 거거든 내가. 그렇지. 그게 한 번 먹고는 계속 먹게 되지. 진짜. 테레 많이 매워? 많이 매워? 캔디 많이 먹어요. 캔디 많이 먹어요. 화랑 세탁 베트남. 오, 네? 무슨 그거 뜻이에요? 뭐예요? 잘 세탁? 모르겠네. 저도 몰라요. 베트남 한번 가자는 말씀이신가? 그렇죠. 그러죠. 베트남 좋아합니다. 비엔남. 진짜 가고 싶은데. 비엔남이죠, 비엔남. 네, 비엔남 맞아요. 네, 비엔남. 되게 괜찮나요? 테레 괜찮아요. 되게 괜찮나요? 테레 괜찮아요. 예. 컴온. 감사합니다. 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 좋아하는 과일 있냐고 여쭤보시는데 좋아하는 과일. 맞아. 좋아하는 과일 좋아하는 있어요? 과일 있어요? 나는 수박 그리고 멜론. 지금 여름이니까. 나 수박 무조건 좋아하고 먹어야지. 멜론 진짜 좋아하고요. 체리. 저 체리 체리. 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 체리 진짜 좋아합니다. 음. 체리 진짜 네 좋아요. 제일 좋아요. 테레는요? 테레 떡이지. 체리 좋아하는 과일 있어? 저는 저 수박 좋아하고 멜론 좋아하고 딸기 좋아하고 딸기도. 블루베리 좋아하고 이거 과일. 체리 좋아. 바나나 좋아하고. 뭐 테레는 두리안 빼고 다 좋아하네. 그냥? 그치? 그치? 두리안 빼고 다 좋아하네 테레는. 그치? 맞아요. 근데 두리안 그 뭐지? 잘 먹는 사람, 못 먹는 사람 진짜 두 편이에요. 맞아요. 한빈이 형은 좋아하는 과일 있어요? 다 저는 좋아하죠. 과일 좋아요. 다 좋아하지. 네 맞아요. 다 좋아요. 맞아. 뭔가 먹어본 적이 없는 과자도 먹어보고 싶은 정도. 네, 다 먹고 싶어요. 새로운 음식 찾는 걸 좋아하는구나. 네 맞아요. 나는 뭔가 신기한 약간- 거. 나는 약간 새로운 음식에 대한 뭔가 좀그 거부감이 있다고 해야 되나? 진짜? 딱히 궁금하지가 않아. 그래서 내가 먹어본 것 중에 맛있던 것만 자주 먹는 편이야. 맞아. 무슨 말인지 알지? 나는 딱히 뭐 도전하고 싶지 않아. 새로운 거 도전했다가 맛없으면 그래도 먹는 밥인데 밥은 좀 맛있게 먹어야 되는데 약간 이런 느낌으로 새로운 음식은 별로 도전하는 거 좋아하지 않고 맛있었던 음식을 먹는 걸 좋아해요. 저는 그렇습니다. 네. 달라네요. 달라. 진짜 다르다. 진짜 근데 새로운 음식 찾아 먹고 만약에 뭔가 새로운 맛 나가는 거 그래서 세상에서 이런 맛 있구나. 뭔가 신기한 거 아직도 못 먹으니까 그래서 약간 궁금감 많이 생긴 것 같아요. 진짜. 궁금함. 우리 다 이해되잖아. 이해되지. 다 이해할 수 있잖아. 맞아요, 여러분. 근데 저는
한국말 제대로 안 해도 애들이 다 잘 알아들어요. 아 그치 뭐 이 그래야 정도는 좋죠. 뭐 아, 그냥 귀여워요 형. 고마워. 한국말 할 때. 예. 더 맛있게 먹으려면 고추를 더 많이 먹어라. 아하. 오. 고추를 저희 또 먹이시려고. 아, 안 돼요. 안 돼요. 네, 큰일 맞아요. 납니다. 여러분 만약- 애들 고추 여기 다 먹으면 여기 10분 동안 무거운 송이가 안민이 형. 근데 어. 아 그게 아니고 음. 망고스틴인 아 망고스틴. 망고스틴은- 망고스틴 좋아요. 망고 망고스틴 망고 아니고 음. 뭔가 어떻게 설명하지? 음. 그 찾아볼래? 그 베트남의 망굿. 망굿. 네, 망굿. 그 이름이에요. 잠깐만요. 망굿. 망굿. 약간 good 그런. 망굿. 약간 망굿. 아, 망그. 이거 미소는 빵긋. 이거 네. 망고스틴 어. 이렇게 생겨요. 너무 달아요. 망고스틴. 너무 달고 너무 맛있어요, 여러분. 망고스틴. 빵긋. 망고스틴 너무 빵긋. 맛있어요. 빵긋. 망굿. 빵긋. 망굿. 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 망긋. 망굿. 망그. 미소 빵긋. 망그. 내가 싫어하는 건 당근. 아, 당근. 지금 랩 하고 있어요. 당금. 갑분싸. 당금. 갑분싸 방금. 바로 랩할 수 있는데 방금. 진짜 바로 가사 랩을 할 수 있는데. 그치? 느낌이 있어요, 여러분. 느낌이 있어요. 역시 우리 밀 래퍼. 느낌이 아니야? 아니야? 맞아. 당근. 그만하래요. 그만하라고 하시는. 네, 알겠습니다. 네, 죄송합니다. 댓글 더 읽어볼까요? 네. 오. 다음에 차를 마셔보라는데 형. 아, 차를. 형 차 많잖아요, 베트남 차. 맞네. 차 있어요. 차 있어. 그것도 한번 같이 나중에 예. 먹어보면 재밌을 네. 것 같아요. 네, 맞아요. 저는 네. 그린티, 생그린티 있어요. 그래서 음. 자주 마셔요. 오호. 네. 그러면 오늘은 우리 베트남 간식들 먹으니까 기분이 어때요? 재밌었어요. 재밌었습니다. 재밌었어요. 비엔남 간식 너무 맛있었어요. 오. 진짜 저는 사실 여기 게스트 처음이잖아요. 맞아요. 거의 처음으로 약간 베트남 음식을 먹는데 약간 형이 소개해 주는 걸 되게 즐거웠습니다. 오, 너무 맛있었어요. 감사합니다. 진짜 새로운 음식을 알게 돼서 예. 저는 사실 약간 좀 두려웠거든요. 아까도 말했듯이 새로운 음식에 대한 뭔가 그런 그치, 게 있어서 그치. 먹고 내 취향이 아니면 어떡하지 했는데 역시 한빈이 형이 소개해주는 음식은 다 맛있는 것 같아요. 감사합니다. 진짜 맛있었습니다. 예, 잘 먹어주셔서 정말 감사합니다. 테레는요? 저도 뭐 평소에 형이 이제 뭐지 이 베트남 음식 주니까 이렇게 먹어봤는데 이번에 오늘 이거는 약간 되게 처음이었어요. 오. 그런데 닭가슴살인가 뭔가 이거 양념한 것도 맛있었고 이것도 식감을 어느 정도 알긴 했지만 이제 약간 조화로워가지고 맛있게 먹었던 것 같아요. 그리고 오. 또 캔디도 이제 달콤한 게 있어가지고 좀 맵다가 이제 캔디도 먹어가지고 참 좋았어요. 네. 그래서 고추까지 먹어요. 네, 고추는 다음부터 안 먹는 걸로. 고추는 쉽지 않았습니다. 네, 안 먹는 걸로. 네 맞아요. 네, 그래서 진짜 애들 잘 먹어주셔서 정말 감사해요. 진짜 감사해요, 진짜. 아닙니다. 너무 그리고 맛있었어요. 여러분 한 가지 공지 있어요. 공지. 네, 저의 토요냠냠 옹기처럼 지금 잠깐 쉬어야 돼요. 네, 그래서 바쁠 일정 있을 것 같아서 네. 근데 끝이 안 나요. 근데 만약에 막 시간이 되면 그래서 바로 켜보도록 하겠습니다. 아 끝이 아니라고? 네, 끝이 아니에요. 그렇지 않나요? 약간 이런 느낌인 줄 알았어요. 끝이 끝이 아니라고 합니다. 네, 끝이 네. 아니라고 합니다. 네. 그래서
걱정하지 마시고 그 주말에 또 제가 토요일이랑 같이 함께 할 수 없는 시간이 있으면 뭔가 밥 잘 챙겨 먹고 그리고 건강 잘 챙기고 좋은 주말 드릴 수 있도록 보낼 수 있도록 보낼 수 있으면 좋겠습니다. 네. 보낼 수 있었으면 좋겠습니다. 네, 좋겠습니다. 예. 여러분 감사해요, 진짜. 우리 한빈이 한번 안아줘. 예. 예. 머리가 뻥뻥해. 예, 그래서 시간이 되면 바로 토요얌얌 다시 토야 냠냠. 돌아올 돌아온다. 거예요. 시즌 2로? 시즌 2로. 시즌 2로. 네, 시즌 2로. 네, 한빈이 돌아올 형이 거예요. 이제 음식 네. 이거 방송 음식에 대한 시즌 2로 네. 돌아온다고 하니까요. 네. 많이 기대해 주시고 네. 오늘 마지막 날인데 또 네. 저희 게스트로 초대해 주셔서 너무너무 고맙고 예. 네, 정말 즐거웠습니다. 예. 감사합니다. 그러면 여러분 저희는 이만 네. 마무리하겠습니다. 네. 그럼 지금까지 템페스트였습니다. 감사합니다. 안녕. 안녕. 사랑해요. 잘 자요. 안녕. 하트 하트 다 같이 하트. 여기 있어 저기 있어 저기 있어 저기 있어. 네. 안녕. 사랑해요. 안녕. 안녕. 안 사랑해요. 된대. 안 된대. 안녕. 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 또 만나요. 또 만나요. 또 만나요. 안녕. 안녕. 안녕.